Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jannat Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন? আঁর আফারা ভাইয়ারা, আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগি গই উগ্গো গুরাগারা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তু ভালা লাগিবো। তো চলন শুরু গরা যাক। আঁই আজি কি কি গইল্লাম টুকিটাকি আঁই অনরার লই শেয়ার গরিগুম। মাইয়াফোয়া মানুষ কি আর গরিগুম, ঘরত যা গরি এগিন অনরার লই শেয়ার গরি দেরি। আর এই যে চন, আঁর দলা মানিক্যা কেন কেন গরের। ইতা কেলার বলির চামড়া ইন। ইতা বই বইয়েরে হাদ্দে। অমা, এডে কি মজা ফাইয়্যে হই ন ফারি। সারাদিন কুচুর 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 কুচুর। আঁর ডা হদি বউ বউ। মানে আঁর হনো কিছু হেট্টো লইলে মত্তরে বউ বউ। বইয়েরে ইতা মানে কি হইয়ুম, হাইবো। আর এই তো ইন্দি বাজার লই আইস্যে, তো আঁই বাজার গিন অলদে এহন বাইর গরির, ইন অলদে কি হয় দে তরহারি, আর এই শীতকালে সুন্দর সুন্দর তরহারি পাওয়া যায়। ও মা, সুন্দর সুন্দর অইলে কি অইবো, বেগ্গিন সুন্দর, টিয়া সুন্দর। বিশ্বাস গরিবেন, এই অল্প এক্কানা গরি বাজার, এডে বলে 1000 টিয়ার উদ্দি। ইন কি মানা যায়? 1000 টিয়ার উদ্দি। তই হাইবো কি মাইনষে, আঁরে এক্কানা হন। এডের ভিতরে আছে দে ফিঁয়াজ, 5 কেজি চইল। বুইজ্জন না, চইলর বস্তা শেষ অই গিয়ে, আপাতত আঁহাদে 5 কেজি আনি। টিয়া ফইসা তো সব সময় আতত ন থাহে, আর আঁই তো বেশি বড় লোকও নয়। তই এদ্দুন যে চন, এডে এই আলু, ফিঁয়াজ, বাঁধাকপি, ফুলকপি, 1 কেজি তেল, 5 কেজি চইল, এই হরব আইয়ন। এগিন নয় আবার। মানে ওই ওগিন দেহাই দে গিন অলদে 1000 টিয়ার উদ্দি। তারপর অলদে ইন্দি ফরোটার ভাজ। আর অলদে আর ফরুডি এন্নি, এহন চা দিয়েরে এগিন দেহাইয়ুম। আর আঁই তরহারিগিন রেখি, ও মারে মা, ইতে হদ্দে দম লাক। ইতে আঁর ফিছে ফিছে গুরগুরাদ্দে হেতাল্লাই। ইতে যাই সুন্দর গরি বাঁধাকপি, ফুলকপি, ইয়ে আছে দে, ইন এব্বে সুন্দর গরি আর যাইয়েরে বই বই হার। ইন কি মানা যায়? তাল্লাই আঁই কিচ্ছু লাহাই ন ফারি। এহন এই কি হয় দিবো? এই নামাজ ফইত্তে বইস্যি দে আর চন, জায়নামাজত উডি বই থাইক্যে। জায়নামাজত উডি বই থাইক্যে, ইতারারে হদ্দে জায়নামাজত্তুন সর, ইতারা আরো সুন্দর গরি গজ উজে গই। ইতারারে হদ্দে সর, ইতারা আরো গজ উজে গই না, জায়নামাজত্তুন ন নামিবো। তবে এই জিনিসগান খুব ভালা লাগে। জায়নামাজর উডি বই থাহে। আঁই নামাজ ফইত্তে বইলে দেদি, জায়নামাজর উডি বই থাহে। হয়তো বা ইতারার ইন পছন্দ। তো যাই হোক, আসলে ইতারার এই ছোট ছোট মুহূর্ত ইন অনেক বেশি ভালো লাগে। তারপর অলদে আঁই ইন্দি অলদে গোস্ত রাঁধির। তো অল্প গরি গোস্ত রাঁধির। এর মধ্যে অলদে আজি ইন্দি ভাত হাইয়ুম। আর অলদে বাইরে চন বাজি রে বাজি, ঠান্ডা ফরদ্দে হইবার মতো নয়। আর ইন্দি এতদিন হইদ্দি শীত কেন ফরের, শীত কেন ফরের, এহন এন অবস্থা অইয়্যে, বেগ্গুনত্তুন মনে হয় দে আজি এদে বেগ্গুনত্তুন মনে হয় জ্বর আইবো। মানে জ্বর আইবো কি, অলরেডি শরীরর মধ্যে মনে হয় জ্বর আই গিয়ে গই। তো এই হলো অবস্থা। তো যাই হোক, এহন চন, ইতারা দোনোজন এডে হানার প্রতিযোগিতা দিয়ে। ইতারার এই ছোট ছোট মুহূর্ত ইন আসলে অনেক ভালো লাগে। যারা ন ফালে তারা ইয়ানর মজা ন বুঝিবেন, মানে ইতারা কি হইয়ুম। আর ইদানিং তো এই দলা মানিক্যা তো আঁই মোবাইল যদি ধরি, ইতা আইয়েরে আঁর আত দিয়েরে, ইতার গাল দিয়েরে অলদে মোবাইল ইবা ঠেলি দিবো। মানে ইতারে সময় দিয়ে ইতা মোবাইল ধরতে ন দিবো। মোবাইল ধরতে ন দিবো, ইতার হোলো, বিশেষ গরি ইতে হোলত উঠতে বেশি ভালোবাসে। তো যাই হোক, আঁই এডে অলদে ফুলকপি দি, হরব আইয়ন দিয়েরে অলদে, গিয়া দিয়েরে অলদে আঁই তরহারি রাঁধির, বাইয়ন দি, সরি, মাছ দি রাঁধির। তো এই তো দেইক্তা লাইগ্যন। এগিনর ভিডিও ফাইবেন দে অলদে আঁর ইউটিউব চ্যানেলত আর রান্নার পেজর মধ্যে। তো আঁই এগিন অলদে রেডি গরির। কারণ যে অত্যাচার, বাজি বাঁচা ন যার, বিশ্বাস গরন। এইল্লে গরি মানে কারেন্ট অত্যাচার গইল্লে গম লাগে নে, ইবা অলদে চইক্কা মাছ, উগ্গো চইক্কা মাছ দিয়েরে অলদে লাইন। চইক্কা মাছ ইন ডঁর আছে, ছ পিস অইয়্যে, এব্বে ডঁর ডঁর পিস গরি, মাছ দি চাইর পিস, আর হল্লা অদ্দো লেসি আনেরি। হল্লা মানে বুইজ্জন না, হল্লা মানে অলদে মাথা, বউত কে হইবো দে হল্লা ইবা কি শব্দ। তই আঁই এগিন দি অলদে রাইন্দুম। তই আঁর রাঁধা এই তো মাছগিন অলদে চুলাত দিয়ে, এহন ইন অলদে এক্কানা গরি হালকা গরি অলদে বাজি ফেলাইয়ুম, বাজিয়েরে রাইন্দুম। আর ফোয়াছায় অলদে কেঁচা মাছ চাইতো ন চায়, ইয়ো জ্বালা। আঁই হেত ফারি, আঁরাত্তুন ভালা লাগে, কিন্তু ফোয়াছায় দেদি কেঁচা মাছ একদম পছন্দ ন গরে। আর আঁর মাইয়াফোয়া তো মাছ গোস্ত এক্কেবারেও পছন্দ ন গরে। তরহারি দিলে সুন্দর গরি হেবো একবার মুনান। তো এদ্দুরর মধ্যে অলদে আঁর রাঁধা শেষ অই গিয়ে, আঁই অলদে এগিন অলদে এক্কানা গরি বাড়িত লইয়েরে অনরারে দেহাইর। বিশ্বাস গরন, ফুলকপিন একদম আস্ত আস্ত, হনো ন ভাঙ্গে চন। একদম মানে একবার যদি হন গরম গরম ভাতর লই আবার হাইতে মন চাইবো। আর টমেটো গিন গলি গিয়ই, আর বাইয়ন আছে, টমেটো গলি যাইলে আঁত্তু ভালা লাগে। আর এই তো এক্কানা এক্কানা ঝোল রাইক্কি, বেশি নয়। তো বন্ধু অল, আজি আঁর ভিডিও অনরাত্তুন কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবান। যদি আঁর ভিডিও অনরাত্তুন এটুকু ভালা লাগে, তইলে জান্নাত আফুরে বেশি বেশি সাপোর্ট গরিবান। আবার আজিয়ার মতো বিদায় লইর। আল্লাহ হাফেজ। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন, নিরাপদে থাইক্কন।